সিলেটর উসমানী এয়ারপোর্টো লন্ডনি মহিলার লগে যে ঘটনা ঘটছে, ইটা অখন talk of the country. গেছে সোমবার বাংলাদেশ বিমানর সিলেট টু লন্ডনর ডাইরেক্ট ফ্লাইটর প্যাসেঞ্জার আছলা লন্ডনি জামিলা চৌধুরী। ইদিন বিমানর কয়েকজন অফিসারে তান লগে লাগাবাজাই করায় তাইন ফ্লাইটো উঠতা পারছইন না করি অভিযোগ দিছলা জামিলায়। ই ঘটনায় শেষ পর্যন্ত জামিলার বাসাত গিয়া দুঃখ প্রকাশ করছইন বিমান বাংলাদেশ এয়ারলাইন্সর অফিসার অকলে। এর লগে দুই অফিসাররে সাসপেন্ড করিয়া তদন্ত কমিটিও বানানি অইছে। এয়ারপোর্টো লন্ডনি জামিলা চৌধুরীরে হ্যারাসমেন্টর ব্যাপারে বৃহস্পতিবার বাংলাভিউত একটা ইন্টারভিউ দেখানি অইছিল। অউ ইন্টারভিউত তাইন কয়টা ভিডিও ক্লিপও দেখাইছলা। ই ইন্টারভিউ ফেসবুকো, ইউটিউবো সবখানো ভাইরাল অইলেও দেশে বিদেশে মাইনষে ছি ছি দেওয়া আরম্ভ করছইন। ভিডিও ভাইরাল অওয়ার বাদে বিমান বাংলাদেশ এয়ারলাইন্সর অফিসার অকলে ঘুম ভাঙছে। শুক্রবার রাইত বিমানর কয়জন অফিসার গেছলা জামিলা চৌধুরীর বাসাত। তারা ই ঘটনার লাগি দুঃখ প্রকাশ করছইন আর তানরে সান্ত্বনা দিছইন। এর লগে সামনর 4 তারিখ লন্ডন ফিরত যাইবার লাগি তারা বিমানর টিকেটর ব্যবস্থা করিয়া দিছইন। আর যে অফিসার অকলে ই ঘটনার লাগি দায়ী, তারার বিরুদ্ধে ব্যবস্থা নেওয়া অইবো করি কথা দিছইন তারা। বিমানর অফিসার অকল বাসাত আইয়া দুঃখ প্রকাশ করায় যেন শান্তি পাইছইন জামিলা চৌধুরী। তাইন জানাইন, বাফর বেমারর খবর পাইয়া তাইন লন্ডন থাকি দেশো আইছলা। বুধবার বিয়ানে তান ফিরত যাওয়ার কথা আছিল। এর লাগি লন্ডন কোয়ারেন্টিন করার লাগি তান হোটেল বুকিং করা আছিল। উসমানী এয়ারপোর্ট চেক ইনর সময় বিমানর মাইনষে জানাইছইন, তান লাগেজর ওজন খুব বেশি আছিল। কাকুতি মিনতি করার বাদেও তারা লাগেজ না ছাড়ায় তাইন একটা লইয়াও যাওয়ার লাগি রাজি অইছলা। কিন্তু এর বাদেও বিমানর অফিসার অকলে তানরে বোর্ডিং পাস দিছে না। বিমানর কয়জন অফিসার অকলে তানরে বউত লাখান হেরান আর অপমান করছইন। আমার কান্নার দাম কেউ দিতে পারবে না ভাই, যাওয়াটা বড় না। আমি যে ডিপ্রেশনে ভুগতেছি, আমি একজন ডিপ্রেশন রোগী, সেইটার দাম কে দিবে? ওরা স্বীকার করে গেছে আমার ব্যাগেজের জন্য না, ফারুক স্যার স্বীকার করে গেছে আমার ব্যাগেজের জন্য না, ওদের কুলাঙ্গার ঘুষের টাকা চাইছে ইনডাইরেক্টলি, ওদের জন্য আমি যেতে পারি নাই। এইটা আজকে আমি আপনাদেরকে ক্লিয়ার করতেছি।